네, 리딩버디 불러겠습니다. 한번 들어볼까요? 북 2, 유닛 4. 네, 찍지 마. 이지 리딩 다 꺼내놔. 34. Story 2. Dear Abby, I heard about Cyworld last year, but I wasn't interested at that time. Now, Cyworld is my life. I update my photos every day. Then, friends visit and leave notes for me. Even at school, I can only think about Cyworld. Yesterday, I spent 5 hours on Cyworld. I didn't do my homework and didn't sleep well. I can't stop. What should I do? Please help me. 오케이. 그래서 통문장 읽기를 통해서 우리가 무슨 내용인지 자세하게 다 살펴보았고요. 그러면 오케이. 그래서 일단 단어부터 보겠습니다. 이 친구가 하고 있는 행동은 뭐 하다? 듣다니까 뭐예요? Hear죠. 그 다음에 be interested가 뭐였더라? 그렇죠. 흥미를 가지다였죠. 흥미를 가지다. 오케이. Okay. interested가 흥미를 가진, 흥미를 가진, 재미있어 하는, 재미있어 하는, 이런 뜻의 무슨 시였더라? 그렇죠. 어떤 시였죠. 어떤 시니까 앞에 be 붙여서 하다 시, 흥미를 가지다. 그 다음, visit이네요. visit의 뜻은, 그렇죠. 방문하다. 오케이. Okay. 그러면 한국을 방문하다. Visit Korea 이런 식으로 하면 되겠네요. 오케이. 그 다음에 leave a note가 있네요. leave a note의 뜻은 그렇죠. 메모를 아이고 메를 남기다. 메모를 남기다. leave가 남겨두다. note가 메모니까 leave a note 메모를 남기다. 오케이. 메모를 한 개 남기는 게 아니고 여러 개 남기면 leave notes라고 하면 되겠죠. 됐습니다. 그 다음에 think는 뭐예요? think 생각하다였죠. 생각하다. I can only think about 였죠. I can only think about. 다음에 help는 그렇죠. 돕다, 도와주다 이런 뜻이었습니다. 오케이. 그래서 여기는 숙제니까 이렇게 쓸 것 같고요. 한번 확인해 보겠습니다. Here, visit, think, help, interested, visit, think, help. 이번에는 그러니까 뭐 I heard about Cyworld last year. I wasn't interested at that time. I update my photos every day. I can only think about Cyworld. I didn't do my homework and didn't do well. But I wasn't interested in at that time. I can only think about Cyworld. I didn't do my homework and didn't do well. Okay, give me a few minutes now. 네, 그래서 여기는 알맞은 행동이나 어떤 상황에 맞는 단어를 넣는 거군요. 첫 번째는 뭐예요? visit, 방문하는 거죠. 그 다음에 이 사람이 뭐 하고 있어요? think, 생각하고 있죠. 뭐 꽤나 복잡한 수학 문제를 풀고 있네요. 한번 뭐 하다? hear, hear의 과거형 heard였죠. 오케이, 그 다음에 4번 쪽지가 놓여 있네요. leave a note죠. 메모를 남겨두다. leave a note. okay. 자, read and choose. 그럼 알맞은 거 골라서 읽으면 되겠네. 답을 넣어서. 됐으니까 읽어볼까요? okay. the story is about my photos on Cyworld. okay. 그 이야기는 is, 이다, 이 말이에요. about. about이 뭐였더라? 그렇죠. 뭐뭐에 대하여. 왜 이렇게 힘이 없어요 오늘? 비를 맞았나?
자, 그 위 이야기가 무엇에 대한 것인가? 위 이야기가 My photos on sidewalk. My photos on sidewalk는 뭐예요? 그렇죠, 나의 사진이죠. 나의 사진은 사진인데 어떤 사이월드에 있는, 뭐? On sidewalk, 사이월드에 있는, 사이월드에 on 있는 my photos, 나의 사진들. 위 이야기가 쭉, 사이월드에 올려놓은 내 사진에 대한 이야기죠? 아닙니까? 그럼 A, my problem with sidewalk 하고 있네요. problem이 뭐죠? problem. What's the problem? 뭐 이렇게 안부 물을 때 친구가 표정이 안 좋으면 뭐라고 물어본다? What's the problem? 이렇게 물어보죠. What's the problem? What's the problem? 무슨 뜻이에요? problem의 뜻을 모르니까 잘 모르는 거예요. problem 찾아봤어요? 안 찾아봤어요? problem 안 찾아보고 풀어보면 문제를 풀 수가 없을 것 같은데 problem은 문제 골칫거리 이런 뜻이죠. 문제 골칫거리를 problem이라고 얘기하고. 그러면 my problem with sidewalk 한번 뜻이 my problem with sidewalk. 오케이, with sidewalk의 뜻은 얘랑 똑같이 sidewalk와 함께하는 나의 네, 싸이월드에 있어서의 나의 문제인 말고, 싸이월드 때문에 생긴 나의 문제, 나의 골칫거리. 왜 답은 뭐겠다? The story is about problem with 싸이월드. 그렇습니까? 자, 이 글을 쓴 사람이 어떤 프로블럼을 겪고 있다고 그랬었죠? What kind of problem does this writer experience have? Does he have? 'Last year, I heard about sidewalk. At that time, I wasn't interested. I wasn't interested at that time. 시작 부분에 이랬었죠? 작년에 사이월드에 들었어. 그 당시에는 아무 관심이 없었어. 그 다음에 또뭐 어떤 내용이 나오던가? 오케이, 본문 한번더 읽어봐야 될것 같네요. 그렇게 통문장 읽기 했는데 기억이 안 나면. 전부 읽어볼까요? Okay, Dear Abby, I heard about SiteWorld last year, but I wasn't interested at that time. Now, SiteWorld is my life. I update my photos every day. Then, friends visit and leave notes for me. Even at school, I can only think about SciWorld. Yesterday, I spent 5 hours on SciWorld. I didn't do my homework and didn't sleep well. I can't stop. What should I do? Please help me. 그러면 여기에 problem이 어디서부터 시작되나요? 이런 오케이 okay. Even at school, I can only think about SciWorld. 학교에서도 SciWorld 생각밖에 안 나요 라는 첫 번째 problem을 얘기하고 있죠. 오케이 okay. 또 problem 뭐가 또 problem이래요. 그렇죠. Yesterday, I spent 5 hours on SciWorld. 어제는 SciWorld에서 5시간이나 썼어요. 그렇습니까? 또 어떤 문제가 있대요? 숙제도 안 하고 잠도 잘못 잤대죠? 그렇죠? 이런 프라블럼들을 얘기하고 있죠. 그렇습니까? 오케이 그 다음에 about the story 아 이번 질문 한번 읽어볼까요? 오케이 그래서 질문 읽어보겠습니다. 서클 about the story 그 이야기에 대해서 그 이야기에 대해서
What can you do가 뭐예요? What can you do? 그렇죠. 뭐 할 수 있냐 말이죠. 그렇죠. 뭐 할 수 있니? Can you do? On Cyworld은 뭐예요? 그렇죠. Cyworld에서 말이죠. 이야기를 읽어봤더니 여러분들이 무엇을 할 수 있나요? Cyworld, Circle, 뭐해라? 동그라미 말이죠. 모두 다 동그라미란 말이죠. 네, 그럼 Update Photos 할 수 있나요? 그렇죠. Update Photos 할 수 있죠. Visit Friends 할 수 있나요? Do My Homework 할 수 있나요? 아니죠. Buy food 할 수 있나요? 안 되죠. 그렇죠. Buy food는 음식 사는 거죠. 못 사죠. Leave notes 할 수 있나요? 그렇죠. 제가 댓글 남길 수 있고 친구들 방문할 수 있고 사진을 올려줄 수가 있죠. 그렇습니까? 다음 check T or F. T를 표시하든지 F를 표시하는. T를 표시하는 경우에 T는 뭐의 첫 글자다 했죠? True였죠. 그렇죠. 그 다음 F는 뭐의 첫 글자였죠? False. Fake. Fake 되는데 false에 false. True. 사실인 이 말이죠. 사실인. False. 거짓인 이런 뜻이죠. 거짓인. True, false. 그러니까 그러면 여기 A, B가 맞는 말이면 T 하면 되겠고 True 하면 되겠고 틀린 말이면 False 하면 F 하면 되겠죠. I wasn't interested in Cyworld last year. I wasn't interested. 난 어땠다? 난 관심 없었다. 어디에? 언제? 맞습니까? 그렇죠. T죠. 그러니까 I did my homework yesterday. 누가 뭐 했다? 난 했었다. 이 말이죠. Did는 두의 과거형이니까. 난 했었다. 무엇을? My homework. 언제? 맞습니까? 틀렸죠. 맞습니까? 본문에 I did my homework yesterday 라 그럽니까? I didn't do my homework yesterday 라 그럽니까? I didn't do my homework yesterday and didn't sleep well. 숙제도 안 하고 잠도 못 잤다 그러죠. 맞습니까? 여기 숙제 했다 그러니까 틀렸죠. 맞습니까? 오케이. 문제를 풀어볼 때 모르는 게 있으면 찾아봐야 됩니다. 알겠습니다. 오케이. 프라블럼이 뭐였더라? 문제, 골칫거리. 알겠습니까? 오케이. 그러면 다이어리 찾아봤어요? 다이어리. 다이어리 뭐든가요? 찾아봤는데 안 써놨구나. 찾아보고는 꼭 쓰는 습관을 들이세요. 다이어리 뭔가요? 그렇죠. 일기죠. 다이어리. 일기죠. 그러니까 letter 뭔가요? 편지죠. 레터, 편지. 그러면 this story is a diary. This story is a letter. 둘 중에 뭔가요? 그렇죠. letter죠. 그러니까 자 그러면 뭘 보고 이게 letter라는 사실을 알게 되었는지 한번 찾아볼까요? 어디에서 letter라는 사실이 티가 나는지 쭉 이렇게 있는데 글이 이 중에 어느 부분이 letter, 편지라는 사실이 보이죠? 그렇죠, Dear Abby 그렇습니까? 이게 뭐 하는 사람이에요? 편지를 받는 사람이죠, 받는 사람 누구누구에게 쓰는 거죠. 그래서 이 글의 종류가 뭐다? 글의 종류가 뭐다? Letter, 편지죠. 그리고 오케이, 그 다음에 여기는 나중에 오. 계속해서 Easy Easy Reading, Dinner with Friends와 그 다음에 The Puns 그렇습니다. 자 그러면 여러분들이 일단 읽고요. 준비되었나요? 나같이 dinner with friends. Okay, a puppy, a mouse, a cow, and a frog are having dinner. The puppy says, I want to eat meat. I want to eat meat.
The mouse says, I want to eat cheese. The cow says, I want to eat grass. The frog says, I want to eat box. The puppy says, let's order a pizza with everything. Okay, let's order. Let's order. Let's order a pizza. Let's order a pizza. Okay, 그 다음. So they order a pizza by phone. Phone이요, phone. 됐습니까? Okay, 그래서 누가, 자, have dinner가 뭘까요? Have dinner. 그렇죠. Have dinner 하면 저녁을 먹다. Have가 무슨 뜻도 있다. 그렇지. 먹다라는 뜻도 있는 거죠. 됐습니까? 오케이. 근데 have dinner가 뭐로 바뀌었냐면 having dinner가 됐어. have dinner는 저녁 먹다 했는데 having dinner 하면 저녁을 먹는 중인. 됐습니까? 오케이. A puppy, a mouse, a cow, and a frog. 안만 길어봤자. 그렇지. they. 그러니까 they is야, they are야. 그러니까 개들이 저녁 먹고 있는 중이라죠. 퍼피, 강아지랑 마우스, 생쥐랑 카우, 암소랑 프로그, 개구리가 저녁을 먹고 있대요. 그러니까 the puppy says, 강아지가 말하기를 I want, 난 뭐한다? 원하는 거죠. 그렇죠. 난 원해. 자, meat가 뭐든가요? 그렇죠. 그럼 eat meat 하면 해요. eat meat. 그렇죠. 고기를 먹다. 앞에 to가 붙으니까 고기 먹는 것을 원한대죠. 나 고기 먹고 싶어. I want to eat meat. 그랬더니 the mouse says, 생쥐가 말하기를 뭐 먹고 싶대요? I want to eat cheese. 먹고 싶대요. 난 want, 난 원한다. 뭘 원하는데? To eat cheese, 하? Huh? 그것을. The cow says, 암소가 말하기를 I want, 원하는데 뭐 먹고 싶대요? 그렇죠. 풀을 먹고 싶대죠. 나는 원한다. I want, 풀 먹는 것을. To eat grass. 오케이, 그 다음 bug이 뭐든가요? bug. 그렇죠. 벌레죠, 벌레. 됐습니까? 오케이, 그래서 개구리가 말하기를 The frog says, 나는 뭐 원한다. I want, 벌레 먹는 것을. To eat bugs. 그래서 강아지가 말하기를 The puppy says, 자, order, 뭐든가요? 그렇죠, 주문하다죠. 여러 가지 뜻이 나왔을 겁니다, 아마. 뭐 순서, 차례, 뭐 이런 뜻도 있지만 주문하다. 그럼 let's order 하면 뭐예요? Let's order. 그렇죠. 우리 같이 뭐뭐 하자. Let's play. 같이 놀자죠. 다 함께 놀자자. 놀자 이 말이죠. Let's order. 우리 다 함께 뭐 하자? 주문하자. 뭘 주문하세요? 피자를. 피자는 피자인데 어떤? With everything. 됐습니까? 그러면 모든 것을 다 가지고 있는 피자 이 말이죠. 그렇죠? 그럼 피자 위에 토핑 막 올리잖아. 그렇죠? 토핑에 뭐도 들어가고? Meat, cheese, grass, box, wow, wow. 됐습니까? 이런 피자를 주문하자라고 얘기하는 거지 뭐. 됐습니까? 이런 걸 보고 combination 피자라고 하죠. combination. 나 combination 하면 조합, 뭐 여러 가지 섞은. 뭐 combination 피자 이런 말 들어봤어요? 처음 들어봤어요? 들어봤어요? 지민 들어보긴 들어본 것 같아 언젠가. 피자를 잘 안 시켜 먹어봤어. 잘 모른다. 오케이, 그래서 우리 주문합시다. Let's order. 무엇을? A pizza with everything. 모든 것을 다 가지고 있는 피자를 우리 주문합시다. So가 무슨 뜻이 있는가요, 여기서? 그렇지, 그래서죠. 그래서 누가 뭐 한다? 그들이 주문합니다. They order. 무엇을? A pizza. 어떻게? By phone. By phone의 뜻은 뭐겠어요? 그렇죠, 전화로 말고. 요즘 학생들은 전부 다 폰 그러면 휴대폰만 생각하는데 폰은 원래 전화기란 뜻이에요. 옛날에 뭐 여러분들은 뭐 어릴 때부터 좀 뭐야 휴대전화를 봐서 휴대전화가 되게 익숙한 것 같은데 원래는 이렇게 집에 전화기였습니까? 폰은 전화기입니다 원래. 됐습니까? 오케이, 그래서 그들은 주문합니다. So they order. 무엇을? A pizza. 어떻게? By phone. 그래서 그들은 전화로 피자를 주문합니다. 됐습니까? 자, 여기에 easy reading은 다 하고 나서 퇴출하고, 알겠습니까? 오케이, 하도록 합니다. 선생님이 뒤에 끊어 읽기 했는 것도 봐야 되기 때문에. 자, 이게 좀 어려웠죠?
그렇죠? 단어가 안 써 있어서 그렇습니다. Okay. Put the word in the blank. Okay. 그래서 I'm tired. 그냥 I'm tired. 나 어떻다. 난 피곤하다. 그냥 난 피곤하다. 자, 몰랐다면 지금 이제 생각해보면 되겠죠, 선생님 같이. 그렇습니까? 일단 I'm tired. 난 피곤하다 그랬어. 그러면 to sleep이 뭐야? To sleep. 잠자는 거. 그러면 I. Wow. I want to sleep. 피곤하니까 I want to sleep. 난 잠자는 것을 원한다. 그렇습니까? 고기 먹는 것을 원한다. Want to eat meat. 그렇습니까? 오케이. 그 다음에 chicken and ham. Chicken and ham. chicken and ham. 뭐야? Chicken. Chicken은 닭이죠. Ham은 햄이죠. 자, chicken과 닭은 뭐다? 라고 얘기하죠. 그쵸? Chicken과 ham은 위에 나오는 말 중에 뭐죠? 위에 나온 말 중에 chicken and ham are from? 뭐? chicken and ham are dinner? chicken and ham are mouse? chicken and ham are meat? 그렇죠. meat. 승빈이 막 격하게 고개 끄덕끄덕했어. chicken and ham are meat. 그렇죠. 닭과 햄은 고기죠. 맞습니까? 채소일 리는 없죠. 맞습니까? 이게 미트네요. 됐습니까? 그 다음, I'm hungry. 이번엔, 1번은 I'm tired. 피곤하다 그랬는데. 이번엔 I'm hungry. 난 어떻다? 배고프다. I will 뭐, 이러네요. I will 뭐, 뭐를 to sandwiches. 어디서 사서? From the store. 난 가게에서 샌드위치 사가지고 샌드위치 두 개를. 그렇죠. 그럼 I will eat. 됐습니까? eat 대신 쓸 수 있는 거 하나 더 있네요. 먹다라는 뜻은. 그렇지. I will have. eat이나 have. 둘 다 상관없고. I will have two sandwiches from the store. 됐습니까? 자, 그 다음에 여러분들한테 몇 번 얘기해 준 게 있는 게 나왔는데 there is가 나왔어. there is. there is. 그래서 there is만 보고 알 수 있는 거. 그렇죠. 뭐뭐가 있다죠. 뭐뭐가 있다. there is. 한 가지 사실 더 할 수 있죠. 몇 개가 있다고 얘기하는 겁니까? 그렇죠. 한 개가 있다고 얘기하는 거죠. 만약에 여러 개가 있으면 뭐라고 해야 되죠? 그렇지. There are 라고 얘기하죠. 그러니까 뭐가 있다고 얘기한 거예요. 됐습니까? 뭔가가 있다 이랬네. 뭔가가 있다. 오케이. 어디에 있느냐? In the spider's web에 이 말고. Spider's web이 뭐죠? 거미줄. 그렇죠. 거미줄 안에 뭔가 있다고 얘기했네요. 그렇죠? 그럼 거미줄 안에 뭐가 있겠어요? There is a 그렇죠. There is a bug. 벌레가 있다고 얘기했는데. There is a bug. 벌레가 있다. Spider's web. 오케이. 거미줄에 벌레가 왜 있지? 거미랑 같이 놀라고 놀러 왔나? 미안합니다. 유치원생들이 아니죠. 알겠습니까? 오케이. Choose the answer. 답을 보러 했습니다. 오케이. 그래서 일단 여러분들 고른 답, 승빈이가 고른 답 한번 넣고 읽어볼까? The cow? The cow wants to eat things on the ground. Things on the ground. 어? Things on the ground. 지민이 생각은? 같아요? Things on the ground가 뭔 뜻이길래? 그 땅 위에 땅 위에 있는 것들. 와우, 그렇습니까? 오케이, things죠, things. 것들이죠, 것들은 것들인데 어떤 on the ground, 땅 위에 있는 것들. 그럼 여기에는 답이 될 만한 게 이거밖에 없나? things in a basket은 뭐길래? 그렇죠, 바구니 안에 있는 것들. 그렇습니까? 자, cow, 원래 여러분들 기대했던 답은 뭐예요? The cow wants to eat? 그렇지, grass죠, grass. 그렇죠. 근데 여기 grass가 없어. 그렇죠? 그러면 저 풀 잔디는 바구니 속에 담겨 있나요? 아니죠. 그렇습니까? 그럼 things from a river. river가 뭐예요? 그렇죠. 강이죠. 그러면 잔디는 강에서 강으로부터 온 것들인가요? things from a river인가요? 그렇죠. 아니죠. things under a sink. 됐으면 sink가 뭐였더라? sink대죠. sink대 밑에 있는 거. 풀이 sink대 밑에 막 자라고 있나요? 아니죠. 그럼 이 중에 답이 될 만한 건 뭐? things on the ground. 땅 위에 있는 것들이죠. 됐습니다. 그게 바로 뭐다? 그렇지. grass란 말이죠. 자, grass는 풀 잔디인데 여러분 glass는 뭔지 알아요? glass. 유리죠. 그렇죠. 유리죠. glasses 하면 안경이고요.
이렇게 하면 안경이고요. glass 하면 유리. 됐습니까? 오케이. 그 다음 계속해서 6번. Which animal will eat spider? 하고 있네요. Which animal will eat spider? 그래서 지민이가 생각하는 답은 The frog일 것 같다? The frog? 오케이. 승빈이 생각은 The frog일 것 같아? 오케이. 뭔 뜻이냐? Which가 뭐예요? Which? 위치가 뭔지 모르면 적어놓고 알아놔야 되겠죠. 선생님이 이렇게 알려준 것들은 다 복습하기 시험 문제 되는 거 아시죠? 오케이. Which animal 하면 뭐였어? Which animal? 어느 동물이 말이죠. 어느 동물이 will eat 뭐 할 것인가요? 그렇죠. 어느 동물이 먹을 것이냐 이 말이죠. Which animal will eat? 됐습니까? 어느 동물이 먹을 것인가요? Which animal will eat? 스파이더가 뭐예요? 그렇죠. 거미죠. 그러면 이 중에 강아지, 퍼피. 강아지가 거미를 먹을까? 마우스가 생쥐가 먹을까? 카우가 먹을까? 프로가 먹을까? 따지면 당연히 프로그죠. 왜? 스파이더는 뭐의 한 종류니까? 그렇죠. 벅. 벌레의 한 종류니까. 맞습니까? 오케이. 그래서 which animal will eat? 어느 동물이 먹을 것인가요? 스파이더. 거미를. The frog will eat spider. 하면 되겠네요. 됐습니까? The frog will eat. 그 개구리가 먹을 것입니다. The frog will eat. 무엇을? The spider. 됐습니까? 다음, who will make the picture? 하고 있네요. Who will make the picture? 그래서 승빈이가 생각하는 대답은? A pizza place. 일 것 같다. 지민 생각은? 봤습니까? Okay. Who will make? 뭐 뜻이에요? Who will make? 누가 만들 그렇죠. 누가 만들 것인가요? 무엇을? The picture. 그럼 토이 스토어 뭐예요? 그래서 저는 장난감 가게 가서 피자 달라 그러면 이렇게 쳐다보겠죠. 그렇죠. 맞습니까? All the animals는 뭔가요? 그렇죠. 모든 동물들. 얘들이 they order a pizza. They order a pizza by phone이라고 했죠. 그렇죠. 됐습니까? Okay. Order 뭐 하답니까? Order. 그렇죠. 됐습니까? 주문하면 동물들이 직접 만드는 게 아니죠. The puppy, 강아지도 아니고요. The pizza place, 그럼 pizza place의 뜻은? 피자. 그렇죠, 피자 가게라는 뜻인 거죠. place의 원래 뜻은 뭐예요? 그렇죠, 피자가 있는 장소는 피자 가게겠죠. 됐습니까? 오케이, 끊어 읽기는 좀 이따 선생님이 살펴보도록 하겠고요. 다음에 계속해서 The Pond 살펴보도록 하겠습니다. 오케이. 그래서 일단 읽어보겠습니다. 제목은 The Pond. 다 같이 The Pond. The Pond is quiet. A frog is sitting by the pond. A fly flies over the frog. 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 A fish jumps out of the water to catch the fly. Jumps out of the water to catch the fly. 한 번 더. A fish jumps out of the water. A fish jumps out of the water to catch the fly. To catch the fly. A bird flies down. Bird flies down to catch the fish. To catch the fish. The bird hits the water. The bird hits the water with big splash. With big splash. The frog is scared. The frog is scared. It jumps into the water. It jumps into the water. Soon the pond is quiet. Soon the pond is quiet. Okay, quiet 뭐든가요? 그렇죠, 조용하니죠. 무슨 시? 그래서 조용하다 하려고 앞에 is가 있는 거고요. Pond는 뭐예요? 그렇죠. 연못 웅덩이 말이죠. 연못으로 알아두면 되겠습니다. The pond is quiet. 누가 어떻다? The pond가 어떻다? Is quiet하다. 오케이. 그 다음에 sit이 뭐예요? sit. 그렇죠. 앉아있다죠. 그렇습니까? 그럼 a frog is sitting. 개구리가 앉아있는 중이다. By the pond의 뜻은? 연못 위에? 연못 위에.
주변에. 그렇죠. 연문 옆에. 합니다. by는 뭐뭐 옆에 이런 뜻입니다. 여기서는 여러 가지 뜻이 있는데 뭐뭐의 옆에. 연문 옆에 by the pond. 됐습니다. 오케이. 그래서 누가 뭐 한대요? A fly가 flies 한다. 됐습니까? 어디로? Over the frog. 자, fly의 두 가지 뜻. fly는 이름씨. 이름씨로서는 뭡니까? 무엇에 대한, 뭡니까? 파리죠, 파리. 몰랐어요? 자, 몰랐다면 알아두세요. fly는 파리. 이름씨로서는 파리. 하다씨로서는, 그렇죠, 날다죠. 됐습니까? 그래서 누가 뭐 한다? 파리가 날아간다. over가 뭐예요? 그렇죠. 됐습니까? 개구리 위로 파리가 날아간단 말이죠. 그럼 개구리가 당연히 가만 안 있겠죠? 됐습니까? 먹고 싶어 하겠죠? 그런데 누군가 끼어드네요. 됐습니까? 누가 뭐 한다? A fish가 점프 한다. 어디로? Out of the water. 왜? To catch the fly 하기 위하여. 됐습니까? 그렇죠. 물고기가 뛰어오르는 거죠. 그렇죠? A fish jumps. 어디로? 우리말로 얘기해주세요. 어디로? 물 밖으로. Out of 하면 뭐 밖으로니까 Out of the water, 물 바깥으로. 물고기가 뜁니다. A fish jumps. 물 바깥으로. Out of the water. 왜? To catch the fly. 파리를 잡기 위하여. 됐습니다. 오케이. 물고기가 물 밖으로 점프합니다. A fish jumps out of the water. 됐습니다. Out of는 뭐 밖으로라고 가르쳐줬죠. 오케이. 왜? 파리를 잡기 위하여. To catch the fly. 됐습니다. 오케이. 그래서 이제 원래는 개구리가 먹으려고 그랬는데 물고기가 파리를, 물고기도 파리 같은 잡아 먹으니까요. 먹으려고 물 밖으로 펄쩍 뛰었어. 됐습니까? 그랬더니 누가 뭐예요? A bird가 flies. 새가 날아오는 거죠. 어디로? Down. Down 어디로? 그렇죠. 아래로 이 말이죠. 그러니까 새가 날아서 내려온다 이 말이네요. 됐습니까? 새가 날아서 내려온다. A bird flies down. 왜? To catch the fish. 됐습니까? 이번엔 누굴 잡기 위해서? 물고기를 잡기 위해서. 됐습니까? 새가 날아서 내려옵니다. A bird flies down. 물고기를 잡기 위하여. To catch the fish. 됐습니까? 그래서 누가 뭐 한다? The bird가 히치하죠. 무엇을 히치한대요? The water를. 어떻게? With big splash. splash가 뭐든가요? 그렇죠. 물보라죠. 됐습니까? 첨벙이죠, 첨벙. 됐습니까? 그럼 with big splash의 뜻은 뭐뭐와 함께란 뜻이니까 큰 물보라와 함께? 어? 큰 물보라와 함께? 뭔 소리지? 크게 물보라를 튀기면서 이 뜻입니다. 됐습니까? 물을 크게 튀기면서 with big splash. 됐습니까? 물을 크게 튀기면서. 오케이. 그래서 새가 때립니다. The bird hits. 무엇을? The water. 어떻게? With big splash. 오케이. 물고기 잡으려고 이제 물로 뛰어드는 거죠. 됐습니까? 다음 scared. 뭐든가요? scared. 그렇죠. 겁먹은이죠. 겁먹은. 오케이. 어떤 시 앞에 이지 붙어서 겁먹었다 이런 얘기하고 있죠. 그 개구리는 겁을 먹었습니다. The frog is scared. 됐습니까? 그래서 개구리가 뭐 한대요? 점프 한대, 그렇죠. 벌떡 뛴대. into the water는? 그렇죠. into는 뭐에 반대말인가요? 그렇지. out of에 반대말이죠. 됐습니까? 뭐뭐 안으로, into, 뭐뭐 바깥으로, out of. 됐습니까? 오케이. 그것은 벌떡 뜁니다. 개구리가 벌떡 뜁니다. it jumps. 어디로? into the water. 놀라갖고 개구리가 물속으로 퐁당 뛰어드는 거고. soon, 뭐든가요? 그렇죠. 곧, 금세죠. 언제? soon. 누가 어떻게 된다? The pond is quiet. 됐습니까? 시작할 때도 The pond is quiet. 근데 한바탕 소동이 일어났죠? 누구 때문에 한바탕 소동이 일어났나요? 개구리 때문에 일어났나요? 그렇죠. fly 때문에 일어났죠. fly가 a fly flies over the frog. 개구리가 맛있는 거 이러면서 잡아먹어야지 가까이 오는데 갑자기 a fish jumps out of the water to catch the fly. 됐습니까? 그런데 그 fish를 보고 누가 a bird flies down to catch the fish. 됐습니까?
그냥 이렇게 근데 물고기가 이렇게 탁 튀어나와서 계속 이렇게 하늘을 날고 있는 건 아니죠, 물고기가. 그렇죠? 탁 튀어올랐다가 물속으로 들어왔겠죠? 그러니까 그걸 잡으려고 the bird가 뭐예요? hit the water 하는 거죠. 그렇죠? 근데 뭐 조용히 딱 저 부딪히면 상관없겠는데 어떻게 with big splash 물을 엄청 튀겼죠. 그렇죠? 지민이가 어떻게 돼요? 지민이즈 스케일 한번 무서워. 쟤 왜 저래? 왜 물 왜 튀기고 그래? 그래서 어떻게 지민 점스 into the water. 그렇죠. 물속으로 공간 뛰어들었죠. Frog jumps into the water. 됐습니까? 자, 그럼 알맞은 녀석을 집어넣어 봐라. 오케이. 자, afraid 하고 비슷한 말이 뭔가요? 여기 위에 나왔는데. afraid 하고 비슷한 말이 뭔가요? 위에 나왔는데. 어프레이드의 뜻은 뭔가요, 그러면? 전혀 몰라요? 전혀 모르면 찾아왔어요? 왜 안 찾아왔어요? afraid, 겁먹은이죠, 겁먹은. 그럼 afraid하고 비슷한 말은 뭐예요? scared죠, 이놈들아. He is afraid. 그는 겁먹었다. He feels scared. 됐습니까? 이거는 afraid하고 scared하고 같은 말이다 라는 것을 알려주는 거죠. 됐습니까? 오케이. 풀어왔죠? 답은 잘 써가지고. 근데 afraid의 뜻을 몰랐어요? 그 다음에 She walks by the store to buy food 하고 있네요. 오케이. 누가 뭐 한대요? 그렇죠. 걸어간대죠. 어디로? 그렇죠. 그러니까 뭐겠어요? Into the store. 그렇죠. 그녀가 가게 안으로 걸어 들어갑니다. She walks into the store. 왜? 라는 질문에 대한 대답이 있네요. 왜? To buy food 하기 위하여요. 됐습니다. She walks into the store to buy food. 그 다음에 she takes 그녀가 뭐 한대요? she가 takes 한대요. 무엇을? a book. 오케이. 그 다음에 뭐? 그렇죠. out of the bag 됐습니까? 오케이. 그러면 take의 뜻은 되게 take의 뜻은 원래 되게 많아. 뭐 봤다 라는 뜻도 있고요. 근데 여기서의 뜻은 꺼내다 라는 뜻이죠. 됐습니까? she takes a book. 그녀가 책을 꺼냅니다. 어? take의 뜻이 왜 꺼내다가 되었지? out of the bag의 뜻이 뭐니까? 가방 밖으로 됐습니까? 그녀가 가방 바깥으로 책을 한 권 가방 속에 들어있던 책을 하나 꺼낸단 말이죠. 됐습니까? 그 다음에 he 자 at the desk 뭐예요? at the desk 어디에? 책상에 이 말이죠. 그럼 그가 뭐하고 있다? he sits 어디에? at a desk 됐습니까? 여기 sit에 s 왜 붙였어요? he가 하는 행동이니까 잘 알고 있죠? 됐습니까? 다음 choose the answer 답을 골라라. why did the frog jump? 개구리가 왜 뛰었습니까? 개구리가 왜 뛰었지? to catch the fly 아니죠? 맞습니까? to catch the fly 하는 게 아니죠? 그러니까 to go into the water죠. 왜 to catch the fly가 아닌가요? 자 여기에 지금 그 a fly flies over the frog 하고 있죠? 그쵸? 개구리가 나타나서 그러니까 이 내용이 머릿속에 다 안 그려져 있나요? 뭐야 연못이 있는데 조용해. The pond is quiet. 그 다음에 a frog is sitting 앉아있는 중에 어디에? by the pond 연못 옆에 이렇게 앉아있으니까 말이야. 여기서 a fly flies over the frog 됐습니까? 개구리가 탁 뛸 줄 알았더니 a fish jumps out of the water to catch the fly 물고기가 파리를 먹으려고 나타났죠? 근데 물고기를 보고 a bird flies down to catch the fish the bird hits the water with a big splash 개구리가 the frog is scared it jumps into the water 이렇게 되잖아요. 그러니까 이제 the pond is quiet 조용해지는 거죠. 됐습니까? 그러니까 파리를 잡으려고 한 게 아니고 to go into the water 물속에 들어가려고 하는 거죠. to make a noise 뭐 하기 위하여? to
시끄럽게 하기 위하여 아니죠. 됐습니까? To help the bird. 뭐 하기 위하여? 새를 도와주기 위하여 아니죠. 됐습니까? A 많이 골랐을 줄 알았어. 됐습니까? 그 다음에 which animal gets wet? 어느 동물이 gets wet? 뭐 하다? 젖다 이 말이죠. 어느 동물이 물에 젖게 되나요? 됐습니까? 그래서 물에 젖는 동물은 fish. 물에 젖나요? 좋겠죠. The frog. 물에 젖나요? 그렇죠. 아까 마지막에 물에 뛰어들었잖아. The bird. 물에 젖나요? Hits the water with big splash. 그렇죠. 물을 엄청 튀기면서 물을 때렸는데 물에 안 젖겠어요? 됐습니까? 그래서 답은 뭐? All three animals. 모두 다 물에 젖었죠. 그 다음에 After the frog goes into the water. 누가 뭐 한 다음에네요? 누가 뭐 한 다음에? 개구리가 goes into the water 한 다음에, 개구리가 물속으로 뛰어든 다음에, a dog swims there. 갑자기 오리가 나타나나요? 아니죠. It gets dark. Dark가 뭐예요? Dark. 어두움. 갑자기 날이 어두워지나요? 아니죠. The water is warm. 물이 어때진다? 물이 따뜻해지나요? 개구리 오줌 쌌나? There is no noise. 뭐가 없다? 시끄러운 게 없대죠. 그렇죠? 마지막에 the pond is quiet 라고 했으니까 there is no noise 됐습니까? 오케이 여기까지 했고요. 그 다음에 오늘 그렇다면 끝내는 게 3번까지 끝을 냈고요. 얘는 못했으니까 얘는 복습하기 시험 못 칩니다. 됐습니까? 하지만 5번하고 6번 패턴 영어 24하고 초등단어 2는 말하기 시험을 못했지만 쓰기 시험 할 거니까 5번하고 6번 준비해주세요. 여기까지 고맙습니다. 안녕히 들어가세요.